సభకి చేసిన మిత్రులు చల్లంచెల్ల భాస్కర్ రెడ్డి గారు, ఎత్తుకోట సుబ్బారావు గారు, అలాగే మిత్రులు డాక్టర్ గారు, ఈ సండే మార్కెట్ నాయకులు, మిత్రులారు, నేను రాత్రి నాకు ఇచ్చారు దీన్ని ఆవిష్కరించేదానికి ముందు జాగ్రత్తగా చదువుకొని రా అని చెప్పడానికి. చదివండి. పాతకాలంలో పెద్ద బాల శిక్ష అని వస్తుండేది. దాన్ని ఏదో అందో అక్షరాలు ఉండేవి, కానీ అందులో చాలా విషయాలు ఎక్కడెక్కడే ఉండేవి. అవన్నీ ఒక చోట ఉండడం వల్ల అది ఇంట్లో ఆ రోజు నుంచి ఈ రోజు కూడా ఇంకొంచెం పెద్దదై అట్నే ఉంది. అది ఎందుకని అంటే ఎవరికి కావలసిన ఇన్ఫర్మేషన్ అది అందులో రెడీమేడ్గా దొరుకుతుంది కాబట్టి ఇది కూడా అంతే. ఇప్పుడు నా బోటోడికి ఏదన్నా ఒక ఆర్టికల్ రాయాలన్నా, ఏదన్నా ఒక మీటింగ్లో మాట్లాడాలన్నా, లేదన్నా మా పిల్లలకి ఏదన్నా చెప్పాలన్నా, అలా దానికి సంబంధించిన ఇన్ఫర్మేషన్ కావాలి అంటే ఒక్కొక్కటి ఒక్కొక్క పుస్తకాలు ఉంటాయి. కానీ అన్నీ ఎక్కడ దొరుకుతాయంటే ఒక పుస్తకంలోనే ఈ విజ్ఞాన వీచికలో దొరికేటంతగా ఇన్ఫర్మేషన్ ఉంది దీంట్లో. అంటే ఇది విజ్ఞాన సర్వస్వం అని నేను అనడం లేదు, కానీ ఒక సగటు ఆలోచన పరుడికి, మధ్యతరగతి కుటుంబీకుడికి, లేదా వాళ్ళ చదువుకున్న ఒక డిగ్రీ ఆ మేరకు చదువుకున్నటువంటి వాడికి ఎప్పుడు కావాలనంటే అప్పుడు ఉపయోగపడేటటువంటి ఆధునిక సమాచారం మొత్తం ఇందులో, అది ఆరోగ్యానికి సంబంధించిన, సైన్స్కి సంబంధించిన, కరోనాకు సంబంధించిన, లేకపోతే సామాజిక సంబంధించిన విషయాలు కానివ్వండి, ప్రతి ఒక్కటి ఇందులో చాలా జాగ్రత్తగా చేస్తుంది. రెండవది, చాలా కష్టపడి సేకరించిన ఇన్ఫర్మేషన్. ఇది అథెంటిక్ ఇన్ఫర్మేషన్, చాలా విలువైన ఇన్ఫర్మేషన్. ఇది ఏదో ఆషామాషిగా చాలా పత్రికలు వాటిల్లో ఇప్పుడు వస్తుంటాయి, అక్కడ చూసి ఇక్కడ చూసి ఏదో ఒకటి ఎప్పటికప్పుడు రాసేస్తారు. దాన్ని నేను చెక్ చేసుకోరు, అది నిజమో కాదు తెలియదు. ఒకవేళ నిజమైనా దాన్ని లోతుగా ఉండదు, అది పైపైన మాత్రమే ఉంటుంది. అట్లా కాకుండా చాలా జాగ్రత్తగా పరిశీలించి అది ఎక్కడి నుంచి ఆ ఇన్ఫర్మేషన్ వచ్చిందో దాన్ని గుర్తుపెట్టుకొని మళ్ళీ మనము రెఫరెన్స్లోకి ఎక్కడికో పోయి ఇది నిజమేనా కాదా, ఇది ఎట్నే ఉందా లేకపోతే మార్చేశారా అనేటటువంటి లేనిపోని గొడవల్లోకి పోకుండా ఇది విజ్ఞాన వీక్షికలో ఉంది అని అంటే దీన్ని అట్టగానే మనం తీసుకోవచ్చు. ఇంకా దీన్ని మనం ఏమీ అనుమానించాల్సిన, లేకపోతే అదనంగా ఎక్కడి నుంచో ఏదేదో సాక్ష్యాలు సేకరించాల్సినటువంటి అవసరము లేదు అనేంత స్పష్టత దీంట్లో ఉంది. అది నాకు అదే ఆశ్చర్యం వేసింది. అన్నిటికంటే ముఖ్యమైనటువంటి విషయం కాదు, బిగినింగ్ లోనే పెరియారు చెప్పిన మాట, ఆ బొమ్మ ఉంది, అదొకటి చాలు. ఈ రోజున్న సమాజాన్ని గురించి మనం మాట్లాడుకోవాలనంటే, ఏం చేయాలని అంటే చాలా విలువైన పుస్తకాన్ని తెచ్చారు. 2010 నుంచి ఇందాక మాట్లాడారు అన్నట్టు మీ క్యాలెండర్ వస్తే క్యాలెండర్లన్నీ దాచిపెట్టుకోలేం కదా, కష్టం కదా. అయితే ఇప్పుడు అసలుకి ఎవరి బుర్రలో ఈ ఆలోచన వచ్చిందో కానీ బహుశా క్యాలెండర్ 2010లో తెచ్చినప్పుడు ఇది ఒక పుస్తకంగా తెస్తామని చెప్పి అనుకోనుండే అవకాశం లేదు. కానీ 15 ఏళ్ళు అయిన తర్వాత వీటన్నిటిని దాచిపెట్టి జాగ్రత్తగా పారేయకుండా దీన్ని ఇప్పుడు బుగ్గా తేవడానికి ఏదో పెద్ద తెలివైన ఆలోచన లేకపోతే ఇది జరిగే విషయం కూడా కాదని నేను అనుకుంటున్నాను. చాలా ఇన్ఫర్మేషన్ ఉంది సుబ్బారావు దీంట్లో, అది ఒకటి. కాబట్టి మీ పుస్తకం ఆవిష్కరించడానికి కాదు, మంచి పుస్తకాన్ని సంపాదించుకోవడానికి నాకు కూడా ఈ అవకాశం లభించింది అని చెప్పి నేనైతే ఇప్పుడు అందులో నా బొట్టోళ్ళు ఎక్కడంటే అక్కడ ఏదో ఒక సందర్భంలో పుట్టుకుని ఏదో అవసరం ఉంది, ఆ అవసరం అయినప్పుడు రెడీ లెక్కగా ఎక్కడికి వెళ్ళి ఎత్తుకోవాలని అంటే విజ్ఞాన వీచికల్లో ఉంటుందేమో అని చెప్పి టక్కని ఎత్తుకునే దాని దగ్గర చదువుకుందాం అనేటువంటిది నాకు చాలా సంతోషంగా ఉంది. ఒకటి ఇది. మూడవ పాయింట్, అసలుకి ఒక ఆర్గనైజేషన్ చిన్న వ్యాపారులు బతుకు తెరువు కొరకు నడుపుకునేటటువంటి సంఘం ఇలాంటి పనులన్నీ చేయాల్సిన అవసరం ఏంటని ఆయన చెప్పినట్టు, మీరు చెప్పినట్టు ఏదైనా కార్తీక మాసానికి పోతే పోవచ్చు, ఇంకేదైనా చేస్తే చేయొచ్చు. కానీ ఎంత లోతైన సమాచారం ఉండేటటువంటి క్యాలెండర్ వేయటం, ఆ క్యాలెండర్లో ఉన్న విషయం అంతా తేవడం, దాన్ని ప్రచురించడం, చేయడం అనేటటువంటి పని
వాళ్ళు మీకేం సంబంధించిన పని అనేది నేను అడుగుతున్నాను. నిజంగా అలాంటి పనులకి పోవడం అన్నది అది కేవలం ఈ ఆర్గనైజేషన్ గొప్పతనం. ఈ ఆర్గనైజేషన్ ఫిలాసఫీలు, అది నడిచే తీరులు, మీరందరూ దానికి తగినట్టుగా అంగీకరించి ఇలా నడపాలని అనుకోవడంలో ఇవన్నీ మొత్తం కలిపి మీ చైతన్యంలో ఉన్నటువంటి లక్షణము అనేది కానీ లేకపోయినట్టు కనుక ఇక్కడ జరిగినా జరగదు. మేమే చేయలేకున్నాం అటువంటి పనులు నిజం చెప్పాలని. పెద్ద సంస్థలు నడుపుతుండేటటువంటి వాళ్ళము, ఆలోచనలు చేస్తుండేటటువంటి వాళ్ళని కూడా ఇలాంటి పనులు చేయాలని అంటే, ఇప్పుడు సండే మార్కెట్ క్యాలెండర్ దాంట్లోనే ఉంది. 10,000 కాపీలు వేస్తున్నారు. 10,000 కాపీలు వేసి ఒక చిన్న సంస్థ ఆ క్యాలెండర్లని దానికి రిసోర్సెస్ దాన్ని వేయడానికి ఖర్చు ఎట్లా, మళ్ళీ దాంట్లో నుంచి దాన్ని సంపాదించుకోవడం ఎట్లా, చేయడం ఎట్లా, అట్లా పెద్ద అడ్వర్టైజ్మెంట్ కూడా లేదు. ఏదో క్యాలెండర్లు అంటే అడ్వర్టైజ్మెంటే కదా, అలాంటిది కూడా ఏమీ లేవు. ఈ బుక్లో కూడా ఒక అడ్వర్టైజ్మెంట్ కూడా లేదు. ఏమీ లేకుండా మరి అంతంత పెద్ద ఎత్తున చేయడం కాదు, ఏదో ఒకటి చేయాలా. ఆ చేయడంలో మనం ఏం చేయాలా, జనానికి ఏదో మంచి విషయం చెప్పాలా, న్యాయమైన విషయం చెప్పాలా. ఇంకా మాట్లాడాలనంటే, ఈ రోజున్న భాషలో చెప్పాలంటే నిజాన్ని చెబుతూ ఉండాలి. ఎందుకంటే అబద్ధం ప్రపంచాన్ని ఈరోజు శాసిస్తాం, అల్లుకొని పోతా ఉంది. ఆ అల్లుకొని పోయేటప్పుడు ఈ నిజం మెనుకుమంటూ ఉండేటటువంటి పరిస్థితికి వచ్చింది. రాసుకున్నాం కానీ సత్యమేమో జయితే అని చెప్పి, సత్యం లేదు, అది జయించడం లేదు, ఓడిపోతూనే ఉన్నది. మరి అలాంటప్పుడు ఎవడో ఒకడు కంకణం కట్టుకొని సత్యాన్ని చెబుతూ ఉండడం, ఇది నిజం అని మాటి చెబుతూ ఉండడం అనేటటువంటిది ఈరోజు అన్ని రకాలైన సాహిత్య సాంస్కృతిక సంస్థలన్నీ చేయాల్సిన పని. ఓపికగా చేయాల, చేస్తూనే ఉండాలి. గెలుస్తామా ఓడుతామా అనే దాంతో నిమిత్తం లేకుండా చేయాలి. మన గొంతు ఎంతమందికి వినపడుతుంది అనే దాంతో సంబంధం లేకుండా చేయాలి. ఆఖరికి మూలేసి లోపలేసి కొట్టినా కూడా అప్పుడు కూడా ఏదో ఒక సత్యాన్ని గురించిన మాట అనుకుంటూనైనా, వినపడకపోతే తనలో అనుకుంటూనైనా బతకాల. ఆ రకమైనటువంటి అవసరం ఈరోజు సమాజానికి ఎప్పుడూ లేనంతగా వచ్చి పడిపోయింది. అందువల్ల అది జబ్బు ఎలా వస్తుందని చెప్పినా, గ్రహణం ఎలా వస్తుందని చెప్పినా, కరోనా ఎందుకు వస్తుందని చెప్పినా, లేకపోతే న్యాయం అంటే ఏందనేది చెప్పినా, ఏనికి సంబంధించినటువంటి వాస్తవమైన శాస్త్ర రుజువుకు నిలబడేటటువంటి విషయమైన ఓపికగా చెబుతూ ఉండడం అనేటటువంటి పని. ఆ చెప్పేటప్పుడు ఇంకా ఎవరన్నా చెప్పేవాళ్ళు ఉంటే వాళ్ళకి కావలసిన ఇన్ఫర్మేషన్ కూడా మనం అందించి, ఇలా చెప్పండి, ఇది చెప్పండి అనే దానికి వరకు సరంజామాన్ని అందించడం అనేటటువంటి పని చాలా పెద్ద పని. అది నిజంగా చెప్పాలని అంటే మీరు ఆ పని చేసి ఈ రూపంలో దీన్ని తీసుకొచ్చిన దానికి మీకు శుభాకాంక్షలు తెలియజేస్తున్నా. ఇలాగే దీన్ని కొనసాగించండి. మరింత సమాచారం మరిన్ని వైపుల నుంచి తెచ్చేదానికి ప్రయత్నం చేయండి. ఒక దుర్మార్గమైన ధోరణి ఈరోజు నడుస్తూ ఉంది. దానికి పోటీగా, దానికి ప్రత్యామ్నాయంగా మరొకటి కూడా ఉంది, మరొకరు కూడా ఉన్నారు అని అనిపిస్తారు. ఈరోజు ఏ పత్రిక అయినా, ఎంతంత పెద్ద పత్రికలైనా నిజం చెప్పడం లేదు, నిజం చెప్పనివ్వడం లేదు. నిజం చెప్పే వాళ్ళ చేతుల్లో అది లేదు. అబద్ధాలు ప్రచారం చేయడానికి కొరకే ఈరోజు మీడియా మొత్తం ఉంది. ఇది వాస్తవం. ఇది అసలు నాకు అనిపిస్తుంది, మనం అందరం బాగుపడాలంటే ఏం చేయాలంటే పేపర్ చదవడం మానేయాలి. ఆ పని చేస్తే బాగుంటుందండి. సుబ్బారావు పేపర్ కాదు లేదు, అది అంత ఘోరంగా ఉంది. ఈ మధ్య నేను ఒక ఐఏఎస్ ఆఫీసర్ని, సీనియర్ ఐఏఎస్ ఆఫీసర్తో మాట్లాడితే ఆయన కూడా ఇదే అన్నాడు. అన్న సుబ్రహ్మణ్యం గారు, చెడిపోకుండా ఉండాలంటే పేపర్ చదవకుండా ఉండాలి ఆంధ్రప్రదేశ్లో అని చెప్పి. ఆ రకమైన బయట ప్రపంచం అట్టు ఉంది. మన బుర్రలన్నింటినీ గందరగోళం చేసి గబ్బు చేసి పారేస్తాం. అలాంటప్పుడు శాస్త్రాన్ని చెప్పేవాడు, నిజాన్ని చెప్పేటటువంటి వాడు, ఉన్నది ఉన్నట్టుగా చెప్పేటటువంటి వాడు, ఎదురీది చెప్పేటటువంటి వాడు, ఆ మాట నిజాన్ని చెప్పడానికి ఇప్పుడు ధైర్యం కావాల్సి వస్తాం. నిజం చెప్తే ఏ దెబ్బలు తగ్గుతాయని భయపడాల్సినట్టుగా ఉంది. నిజం చెప్పడమే గొప్ప సాహసం కింద మారిపోయినటువంటి రోజులు ఈరోజు వచ్చేసాయి.
అలాంటప్పుడు మీరు ఈ పాత్ర పోషించడం అనేటటువంటిది చాలా గొప్ప విషయం మిత్రులారు. మీతో ఎక్కువసేపు నేను 500 కిలోమీటర్లు ప్రయాణం చేయకూడదు చేసి సాయంత్రం ఒకటి ఎక్కడో పొలం అనేది తర్వాత వీకోటలో బెంగళూరు నేను ఎక్కడ ఉన్నాను గోదావరి జిల్లాలో రావులపాలెం ఆ ప్రాంతంలో ఉన్నాను. మరి నేనేదో కొంచెం చక్రాలు కాళ్ళకి కట్టుకొని ఉండేటటువంటి వాడిని కాబట్టి నన్ను నా చక్రపు కాళ్ళు తిరిగేదానికి అవకాశం ఇచ్చివ్వండి. నేను మీ దగ్గర నుంచి సెలవు తీసుకుంటాను మిత్రులారా. థ్యాంక్స్ మీ అందరికీ. నెల్లూరు వస్తే చూడాలయ్యా సండే మార్కెట్ నేను వాళ్ళు ఫోన్ చేశారు. అంటే నెల్లూరులో మా ఈతకోట సుబ్బారావు గారు నెల్లూరులో ఉండే చాలా విషయాల్ని మనకు తెలియని మన నెల్లూరు గురించి ఆయన పరిచయం చేస్తుంటారు అప్పుడప్పుడు. ఇప్పుడు నెల్లూరు మనకు తెలియని నెల్లూరు చరిత్ర గురించి చాలా విషయాలు వెలుగులోకి తీసుకొస్తూ ఇటువంటి సాహితీ ఉద్యమాల్లో భాగంగా మారుతున్న ఈతకోట సుబ్బారావు గారిని 4 మాటలు చెప్పాల్సిందిగా కోరుతున్నాను. సభకు అధ్యక్షత వహించిన మాల్యాద్రి గారికి, ముఖ్య అతిథిగా చేసిన మన మాజీ ఎమ్మెల్సీ ఈటల బాలసుబ్రహ్మణ్యం గారికి, డాక్టర్ గారికి, పెద్దలకి, ఆదరైన మిత్రులందరికీ కూడా వందనాలు. ఈ క్యాలెండర్లు ఆవిష్కరణ ముందు ఒకసారి మీతో కూడా మాట్లాడుకున్నాం. కిషోర్ బాబు గారు కిషోర్ బాబు గారికి ఈ ఆలోచన ఎందుకు వచ్చింది అనేది నేను కొంచెం విచారించాను. ఎందుకంటే క్యాలెండర్లు పని మనది కాదు, ఎన్నో సంస్థలు ఉన్నాయి, ఎన్నో ఆర్గనైజేషన్స్ ఉన్నాయి. బట్టల కొట్ల దగ్గర నుంచి ప్రతి షాప్ వాళ్ళు వేస్తున్నారు క్యాలెండర్లు. మనము ఎక్కడి నుంచి వచ్చాము? మనకి క్యాలెండర్లో ఏం పని? మనం జీవనం కోసం, బతుకు కోసం, రేపటి కోసం తప్పించేవాళ్ళం. ఇలాంటి రోజుల్లో మనం ఏం ఆలోచించాలా? మన నిలకడ గురించి ఆలోచించాలా, మన జీవితం గురించి ఆలోచించాలా, మన భవిష్యత్తు గురించి ఆలోచించాలా, మన కుటుంబం గురించి ఆలోచించాలా. ఈ క్యాలెండర్లో సాంప్రదాయవాదంగా తిథి నక్షత్రాలు చూసుకునే రోజులు మనకి కాదు, మనకు అవసరం లేదు అని ఇదే మాట చెప్పాను. ఆ తర్వాత 2వ సిట్టింగ్ 3వ సిట్టింగ్లో నాకు కనువిప్పు కలిగింది నిజంగా. ఎందుకంటే కిషోర్ బాబు గారి ఆలోచన ఎలా ఉంది అనేది నాకు అప్పుడు ప్రస్ఫుటమైంది. ఇది ఒక మంచి కొత్త, అంటే ఇతర రాష్ట్రాల్లో ఇతర ఆర్గనైజేషన్స్ నాకు పెద్దగా అక్కడ అనుభవం లేకపోయినా కానీ నెల్లూరులో మనం చేపడుతున్న ఒక క్యాలెండర్ సంస్కృతి అనేది ఒక కొత్త విధానం, కొత్త సంస్కృతి. మనం ఒక సాంప్రదాయవాదాన్ని విరోధిస్తూ, దాన్ని వ్యతిరేకిస్తూ, దాన్ని ఎక్కడ మనం ఫాలో కాకుండా కొత్త పద్ధతిని చేపట్టాము. ఆ తర్వాత కాలంలో ఈ క్యాలెండర్లు వచ్చిన తర్వాత నాకు తెలిసి కూడా ఎంతోమంది మిత్రులకి నేను ఈ క్యాలెండర్లు పంపించాను. అంత ఇష్టంగానూ అంత ప్రేమతోనూ వాళ్ళు దాన్ని ఆస్వాదించేవాళ్ళు. ఎందుకంటే ఒక చిన్న ఎగ్జాంపుల్ చెప్పాలంటే, ఒకసారి ఒక గుంటూరుకు ఒక మిత్రుడు ఇంటికి పోతే నేను పంపించిన క్యాలెండర్లు అన్నీ కూడా అల్మారాలో వరుసగా ఉంటాయి. అంటే ఈ క్యాలెండర్లు అనేది మనం ఎందుకు వాడుతున్నామో అందుకు కాదు. ఈ క్యాలెండర్లు మనం వేసిన, కిషోర్ బాబు గారు వేసిన ఈ 15 ఏళ్లది క్యాలెండర్లు, అది ఒక సంస్కృతి ఉంది, దాంట్లో ఒక చరిత్ర ఉంది, ఒక అధ్యాయం ఉంది. ఇవన్నీ కూడా మనకు నిలబడుతున్నాయి అంటే క్యాలెండర్ల గురించి ఆ విషయం అలా నాకు తర్వాత రోజుల్లో కలిగితే ఇవన్నీ విజ్ఞాన బీచికలు అనే పేరుతో పుస్తకం వచ్చింది. ఈ పుస్తకం ఆవిష్కరణ గురించి చెప్పాలంటే టౌన్ హాల్లో రోజు జరుగుతూనే ఉంటాయి పుస్తక ఆవిష్కరణలు. ఎన్ని పుస్తకాలు మనం చదువుతున్నాము, ఎన్ని పుస్తకాలు నిలబడుతున్నాయి, ఆవిష్కరణలు అవటమే కానీ ఎన్ని పుస్తకాలు రేపటి తరానికి, ఇంకొక తరానికి నిలబడుతున్నాయి. అందులో ఒకటి ఈ విజ్ఞాన వీచికలు అనుకునేదానికి లేదు. ఎందుకనంటే నేను కూడా కవిత్వం రాస్తాను, కథ రాస్తాను. మనం ఇచ్చిన వాళ్ళు చదువుతారో లేదో కూడా తెలియదు. కానీ విజ్ఞాన వీచికలు అనేది ఇందాక ఎమ్మెల్సీ గారు బాలసుబ్రహ్మణ్యం గారు చెప్పినట్టు పెద్దవాళ్ళ శిక్ష, చరిత్ర ఉంది, ఒక ఉద్యమాలు ఉన్నాయి, ఒక ఆక్రమణ ఉంది, ఒక ఆవేశం ఉంది, లాఠీలు ఉన్నాయి, జైళ్ళు ఉన్నాయి. ఇందులో ఎన్నో 40 ఏళ్ల పాటు జరిగిన పోరాటాలు ఉన్నాయి, ఎన్నో ఉద్యమాలు ఉన్నాయి. వాటి చరిత్ర అంతా కూడా ఇక్కడ కిషోర్ బాబు గారు పొందుపరిచారు. కేవలం పుస్తకం అంటే టౌన్ హాల్లో ఆవిష్కరించుకునేది, ఇంకొకటి ఆవిష్కరించుకునేది, ఫోటో తీసుకునేది పోయేది కాదు. ఈ చరిత్ర ఎంత చరిత్ర ఉందంటే రేపటి తరానికి, రాబోయే తరానికి కూడా నిలబడేది. అలాంటి చరిత్రని ఆయన ఈ పుస్తకంలో కూడా చూస్తే ఎక్కడ కూడా ఒక్క సెంటీమీటర్ కూడా వృధా పోల. ప్రతి కాలంలోనూ ప్రతి సెంటీమీటర్లోనూ విలువైన వాక్యం ఉంది, కొటేషన్స్ ఉన్నాయి ఈ చరిత్ర పట్టు. అంతేకాకుండా దేశ విదేశాల్లో ఉన్న ప్రముఖుల గురించి, వారు సాధించిన చరిత్ర గురించి,
వారు మనకి ఇచ్చిన స్ఫూర్తి గురించి ఎన్నో ఉన్నాయి. ఇలాంటి అన్ని కూడా ఒకే ఒక పుస్తకంలో పెద్ద బాల శిక్ష కన్నా అమూల్యమైనది. రేపటి తరానికి భవిష్యత్తుకు నిలబడే ఒక చరిత్ర వీచికలను ఈ రోజు కిషోర్ బాబు గారు ఇక్కడ లేక ఊళ్ళో నేనట్టుంది. అయినప్పటికీ కూడా వారు కానీ మాలాదేవి గారు కానీ ఇలాంటి మిత్రులు అందరూ కూడా కలిసి తీసుకురావడం అనేది కేవలం ఒక పుస్తకం కాదు, ఇది రేపటి ఆ తర్వాత కాలానికి నిలిచే ఒక గ్రంథం, ఒక కావ్యం, ఏదైనా కావచ్చు దానికి పేరు. అలాంటి గ్రంథాన్ని ఈ రోజు తీసుకొస్తున్నారంటే ఇవన్నీ కూడా ఈ 40 ఏళ్ల చరిత్ర ఉంది. ట్రంక్ రోడ్లో ఆ రోజు రోడ్డు పక్కన నిలబడే నుంచి చరిత్ర నుంచి, ఎందుకంటే మేము కూడా ఆ రోజు నుంచి రోడ్ల పక్కన తిరుగుతూ సైకిళ్ళ మీద తిరుగుతూ కూడా అట్టాలు ఉన్నాయి ఇవన్నీ కూడా అనుకునే రోజుల నుంచి దాని వెనక ఎంత చరిత్ర ఉందనేది మనం తాత్కాలికంగా మర్చిపోవచ్చు, తాత్కాలికంగా ఎవరికి వాళ్ళు గుర్తు పెట్టుకోవచ్చు. కానీ రేపటి ఎల్లుండి తరానికి అందించే ఒక అమూల్యమైన చరిత్ర గ్రంథం ఇది. కేవలం పుస్తక ఆవిష్కరణ అని పేరు పెట్టి దీన్ని మనం తక్కువ చేసుకునే దానికన్నా ఒక చరిత్ర గ్రంథాన్ని ఈరోజు ఆవిష్కరిస్తున్నాం. అంత గొప్ప కావ్యాన్ని ఈరోజు కిషోర్ బాబు గారు, మాళాద్రి లాంటి వీళ్ళందరూ పెద్దలు ఆవిష్కరిస్తున్నారంటే నిజానికి మనం అందరూ కూడా గర్వపడాలి. అలాంటి పుస్తక ఆవిష్కరణలో నన్ను భాగస్వామ్యం చేసిన మాళాద్రి గారికి అందరికీ ధన్యవాదాలు. ఇక్కడ ఒక్క విషయం చెప్తే నేను ముగిస్తాను. ఇటీవల తిరుపతిలో ఒక పెద్ద కవిమిత్రుడు ఉన్నాడు, కథకులు నామిని సుబ్రహ్మణ్యం గారు. ఆయన పూలహారం అనేది ఒక పుస్తకం రాశారు. అందులో ఒక వాక్యం చెప్తాను. ఆయన ఏమంటారంటే, ఎవరికైనా డబ్బులు ఇచ్చి అడగకపోయినా ఇబ్బంది లేదు, డబ్బులు అడిగినా ఇబ్బంది లేదు, నేరం కాదు. కానీ పుస్తకం ఇచ్చి డబ్బులు తీసుకోకపోతే మాత్రం సామాజిక నేరం అంట. అంటే ఆయన చెప్పే ఉద్దేశం ఏంటంటే, ఈ పుస్తకాలు మాళాద్రి గారి కానీ ఇంకొకరి కానీ ఇస్తే ఎవరు ఊరికి తీసుకోపోకండి. ఎందుకంటే దీని విలువ మనకు తెలియాలంటే డబ్బులు పెట్టి కొనాలా, ప్రతి ఒక్కరు పుస్తకం కొనాలి, ప్రతి ఒక్కరు ఇళ్లలో ఉండాలి. ఎవరన్నా చదివిన వాళ్ళు మాత్రం ఈ పుస్తకాన్ని ఎవరు వదులుకోరు. భద్రంగా మన ఇంట్లో ఒక నగ కానీ ఒక ఎట్టు భద్రపరుచుకుంటాము, అలా భద్రపరుచుకుంటాము. ఎందుకంటే ఎలా భద్రపరుచుకుంటాం అంటే, నా దగ్గర 1785 నాటి పుస్తకాలు కూడా ఉన్నాయి. అలాంటి పుస్తకం ఇది. కేవలం ఈ రోజు మన ముందని చాలా తక్కువగా కాదు, రాబోయే 100 ఏళ్ళకు కూడా నిలబడే ఒక చరిత్ర పుస్తకం ఉంది. దయచేసి అందరూ మాత్రం వారు ఎలా ఇస్తున్నారో నాకు తెలియదు, ఇలాంటి పుస్తకాలు మాత్రం అందరూ కొనాలని నేను మరీ చెప్తున్నాను. ఈ అవకాశం ఇచ్చిన పెద్దలకి అందరికీ కూడా ధన్యవాదాలు. ఇప్పుడు ఒక మంచి సాహితీ మిత్రులు పెద్దలు భాస్కర్ రెడ్డి గారిని మాట్లాడాల్సిందిగా ఈ సందర్భాన్ని ఉద్దేశించి మాట్లాడాల్సిందిగా కోరుతున్నాను. సభకి నమస్కారం. ఈ క్యాలెండర్ను చూసినప్పుడల్లా దీన్ని సంవత్సరం అయిపోతే ఏం చేయాలి దీన్ని అనేది అనుకుంటున్నామండి. అనుకుంటుంటారు కానీ తీసిన తర్వాత తీసి ఎక్కడో పెట్టేది, దాన్ని మూల పెట్టేది. మా ఇంట్లో వాళ్ళు తీసేసిన క్యాలెండర్లు ఇంకా ఎందుకు ఉండాలేదా అని అంటుంటారు. మా బ్యాంక్ క్యాలెండర్ కానీ ఏ క్యాలెండర్ అయినా కానీ నిజమే ఇది. కానీ దీంట్లో ఉండే సమాచారం మళ్ళీ ఎట్లా గుర్తు వస్తుంది అని చెప్పి కొన్ని భద్రం చేస్తానే ఉండేవండి. అట్లా చేసే వాటిల్లో ఇప్పటికీ ఉన్నాయి కొన్ని క్యాలెండర్లు అట్నే. అది అట్టుండిచ్చి ఒక 20 రోజుల నాడు ఒక జర్నలిస్టు, పత్రికా జర్నలిస్ట్ ఒక ఆయన నాకు 3 క్యాలెండర్లు కావాలి సార్ అన్నాడు. 3 క్యాలెండర్లు ఇప్పుడు ఎందుకండి, మా వాళ్ళు కావాలంటున్నారు సార్ కొంతమంది, అందుకనే వాళ్ళకి కావాలి సార్ అన్నాను. కానీ తర్వాత కొండమ్మ చెప్పినాను, ఆ క్యాలెండర్లు ఇచ్చింది, వాటిని చేశాను. అంటే సంవత్సరం అయిపోతుంది, ఇంక క్యాలెండర్ పని ఉంది, ఒక నెల 2 నెలల్లో ఏం చేస్తాం. ఆ క్యాలెండర్ చేసే పని అది కాదు అసలు. కొన్ని విజ్ఞాన విషయాల్ని మనం ముందు ఉంచేది, ఆ ఉంచిన వాళ్ళు ఎవరో అనే దాని గురించి తెలుసుకోవడం అనేది దాంట్లో ముఖ్యమైన విషయంగా మనం గమనిస్తే, ఆ క్యాలెండరు అదిరా మనం ఇప్పుడు సుబ్బారావు గారు చెప్పినట్లు అది ఒక చారిత్రక గ్రంథం. ఇట్లా పుస్తకం అనేది అది ఒక ఆస్పెక్ట్ అయితే, పుస్తకం అనేది ఎప్పటికీ విలువైంది. విలువైన పుస్తకాలు కానీ విలువ లేని పుస్తకాలు కానీ దాంట్లో ఉండే విషయం ఏదో ఒకటి ఉంటుంది, లేకుండా ఏం పోదు. అటువంటి విలువైన పుస్తకాలని మనం భద్రం చేసుకోవాల్సిందే. ఎప్పుడో ఈ పుస్తకం ఒకటి ఈయన దొడ్ల రామచంద్రారెడ్డి గారు కావలి కాలేజీ పెట్టిన ఆయన 1862లో రాసినటువంటి లే మిజరబుల్స్ అనే నవల్ని ఆయన కాలేజీ చదువుకునే రోజుల్లో చదివి, ఆ మద్రాసులో ఉండే ప్లాట్ఫారం మీద ఉండే వాళ్ళందరికీ
వీళ్ళకి విముక్తి లభించేది ఎప్పుడు, వీడు కడుపున్నా తినేది ఎప్పుడు అనే ఆలోచనతో సతమతం అయ్యి డిగ్రీ పూర్తి చేసుకొని వచ్చాడు కావలికి. స్నేహితులతో మాట్లాడటం కానీ లేకపోతే బంధువులతో మాట్లాడటం కానీ చేసి దీనికి పరిష్కారం ఎక్కడ అని అంటే అతనికి చదువు ఒకటే దీనికి పరిష్కారం అని ఆయనకి అనిపించింది. అందుకని చదువుకోవాలంటే మంచి విద్యా సంస్థ ఉండాలి. అప్పట్లో నెల్లూరులో కాలేజీ, తర్వాత గుంటూరులో విజయవాడలో తప్పితే ఇంక కాలేజీ ఎక్కడ లేదు. అటువంటి సమయంలో 1951లో కావలి కాలేజీని ప్రారంభించారు. అంటే ఒక పుస్తకం మనిషి మెదడును కదిలించగలదు, దాంతో పాటుగా కార్యక్రమాన్ని కూడా నిర్మించగలదు అనేటువంటి ఒక గొప్ప సత్యాన్ని దీని గురించి తెలుసుకోవచ్చు. నాకు ఈ పుస్తకం, ఇది పుస్తకం కాదు ముందు, అసలు ఒక 50 సంవత్సరాలు అయిపోయిన తర్వాత దాన్ని స్వర్ణోత్సవం జరుపుకుంటాం కదా, ఆ సమయంలో ఆయనకి నివాళులు అర్పిస్తూ చేసిన పుస్తకం ఇది. నాకు తెలియదు, ఇది నేను కాలేజీలో చదివిన, కావాలి కాలేజీలో చదివినా కానీ ఇది ఎప్పుడు చేసిందనే సంగతి తెలియదు. కానీ అక్కడ ఉండే ఈ పుస్తకం వేయించిన ఆయన ఒక లెక్చరరు ఈ పుస్తకాలు ఇచ్చాడు నాకు. ఒక రోజు ఇంటికి పోతే ఒక 10 పుస్తకాలు ఇచ్చాడు. సరే 10 పుస్తకాలు నేను మిత్రులకి ఇచ్చినాను. తర్వాత ఇంతటితో అయిపోదు ఇది. ఎందుకు ఇంత గొప్ప పుస్తకం అంటే ఏ రోజు వదిలేసి ఈ పుస్తకం కానీ చదివితే ఆ రోజంతా చాలా సంతోషంగా ఉంటుంది. అంత విలువైన పుస్తకం అనుకొని దాన్ని పోగొట్టుకోవడం ఇష్టం లేక మధ్యలో ఒక 200 కాపీలు వేయించాను. అవి కూడా ఇలానే మిత్రులందరికీ పంచాను. ఇంకా దాని మీద ఇష్టం పోలేదు. అందుకని ఇంకో మిత్రులతో కలుపుకొని ఇటువంటి పుస్తకం ఒకటి ఉందిరా మనకి, మన కాలేజీలో చదివిన వాడికి, అందుకోసం దాన్ని ఇంకా నలుగురికి పంచుదాం. పంచటంలో ఇది ఒక ఇట్లాంటి మహానుభావుడు ఒక ఆయన ఉన్నాడు. ఇందాక చెప్పినాడు మల్లేద్రి, దొడ్ల రామచంద్రారెడ్డి గారు, దొడ్ల శేషారెడ్డి గారు ఆసుపత్రి కట్టించిన సంగతి, రామచంద్ర ఆసుపత్రి కానీ, ఇటువంటి మాన్యుమెంట్స్ వాటిల్లో చెప్పుకోదగినటువంటి విషయం ఎప్పటికీ ఉంటుంది. ఎంతో మంది, వేల మంది చదువుకొని తమ జీవితాలని గొప్పగా మలుచుకున్నారు. ఊరికే చదువుకోవటం కాదు, చదువుతో పాటే సంస్కారం కూడా నేర్పించారు మాకు అక్కడ. అందుకని అటువంటి మహానుభావుడు. అట్లే చరిత్రని, ఎప్పటికీ చరిత్ర గొప్పదే. చరిత్ర తెలుసుకోకుండా మనిషి విజ్ఞానవంతులు అవుతాడు అనుకోవటం అనేది తక్కువ. శాస్త్రజ్ఞులు కావచ్చు, ఎక్కువ పరిశోధనలు జరగవచ్చు, కానీ ముందు మనిషి ఉన్నాడు. మనిషిని గురించి, మార్పుల గురించి తెలుసుకోవటం అనేది ఖచ్చితంగా అవసరం. అందుకు ఉపయోగించేది పుస్తకాలు మాత్రమే. ఇటువంటి విషయాలన్నీ మనం అప్పుడప్పుడు చాలా పుస్తకాల్లో చదువుతూ ఉంటాము. రాత్రి ఒక పుస్తకం పూర్తి చేశాను. వావిలాల్ గోపాలకృష్ణయ్య గారు ఎమ్మెల్యేగా ఉన్నారు. అసలు ఆ పుస్తకం చదివి ఒక వ్యాసం రాయమని చెప్పారు నన్ను. అది చదివిన తర్వాత ఎన్ని విషయాలన్నీ ఒక వ్యాసంలో రాస్తాం. ఆ పుస్తకం 260 పేజీల పుస్తకం అది. అట్లా మీమాంసలో పడిపోయినటువంటి గొప్ప సేవకుడు ఆయన. అటువంటి వాళ్ళ గురించి తెలుసుకుంటే ఇప్పుడు మళ్ళీ చెప్పినట్టు ఉత్సాహం రాకుండా ఎటువంటిది. అది కూడా ముఖ్యంగా యువకులకు అవసరం. అవునాళ్ళు మీటింగ్ పెడితే సార్ చెప్పినట్టు పుస్తకావిష్కరణలో దేనికి వస్తే మేము ఉండే ఒక 30-40 మందే వస్తాం, అందరం వయసు పడినోళ్ళమే. కానీ మాకు కావాల్సింది కుర్రోళ్ళు కావాలా, ఇంకా బాగు పౌరులు కావాలి. వాళ్ళందరికీ ఈ సంస్కారం, ఈ సంస్కృతి, ఈ భాష ఇవన్నీ కావాలి. వాళ్ళే ముందుకు తీసుకోపోవాలి. అందుకని ప్రతి ఒక్కరూ ఈ పుస్తకాన్ని చదవటమే కాకుండా ఎక్కువ పుస్తకాలను చదువుతూ విజ్ఞానాన్ని సమకూర్చుకొని పక్కన వాళ్ళకి పంచటం. ఎవరికి చెప్పినా చెప్పండి, ఏ పుస్తకం ఇచ్చినా కానీ మీరు చదవండి, చదివించండి. అప్పుడు మాత్రమే విజ్ఞానం ఎక్కువైపోతుంది. దాంతో సమాజం కానీ ఇందాక బాలసుబ్రహ్మణ్యం చెప్పినట్టు ప్రస్తుతం ఉన్న విధ్వంసకర పరిస్థితి, అబద్ధాలతో మోసాలతో ఉండేటువంటి దాని నుంచి మనం అధిగమించినట్లయితే
ఖచ్చితంగా మంచి సమాజాన్ని నిర్మించడం అవుతాం. కనీసం ఇప్పుడు ఇక్కడ ఉండే సంఘ సభ్యులందరూ ఒకటిగా ఉండి చేస్తున్నారంటే, ఏదో వాళ్ళు చేసే కార్యక్రమాలన్నీ చేస్తున్నారంటే అది గొప్ప సంగతే. ఆ సంఘటన చేయగలిగినటువంటి నాయకులందరూ సంస్కారవంతులు, వారు భావితరాల మంచి వాళ్ళని సృష్టించే కార్యక్రమాలు ఉన్నారని చెప్పి ఈ సందర్భంగా మీకు గుర్తు చేస్తున్నాను. మీరు ఎప్పటికైనా కానీ పుస్తకాలు చదవటం అనేది అలవాటు చేసుకొని మీరు మల్లికార్జున ఉన్నాడు పుస్తకాలు అంగడి పెట్టి అందుకని పోయి ఖచ్చితంగా నెలకు పుస్తకాలే తీసుకొని చదవండి. దాంతో పాటు విజ్ఞానం వికాసం కలుగుతుందని చెప్పి భావిస్తూ నాకు ఈ అవకాశం వచ్చిందంటే ధన్యవాదాలు. ఈరోజు సభకు హాజరైన చంద్రన్ గారిని మాట్లాడాల్సిందిగా కోరుతున్నాను. அனைவருக்கும் இனிய காலை வணக்கம். சப வீక్షించిన పెద్దలకి కూడా నా నమస్కారాలు. తమిళ్లో పేసట్టుమా తెలుగులో పేసట్టుమా? கேலண்டர் 1ஆம் தேதி வீட்டுல புதுசா மாட்டி ஜனவரி 1ஆம் தேதி அந்த கேலண்டரை கிழிக்கிற பழக்கம் எவ்வளவு பேருக்கு இருக்கு? ఇది ఒక తమిళ కల్చర్ సార్. క్యాలెండర్ అనేది మొదటి జనవరి 1వ తారీఖు క్యాలెండర్ ని 1వ తారీఖుని ఆ బ్లాంక్ పేపర్ తర్వాత వచ్చే ఆ రెడ్ కలర్ పేపర్ ని చింపటంలో ఒక ఆనందం ఉంటుంది. ఖచ్చితంగా అది డే క్యాలెండర్ గా ఉంటాయి. మనకు వచ్చేసి డే క్యాలెండర్ నే ఇంట్లో పెట్టుకొని ఉంటాం. ఉదయం లేయటమే క్యాలెండర్ ని చింపితేనే ఆ రోజు స్టార్ట్ అవుతాయి. క్యాలెండర్ వెనకాల ఇంత గొప్ప సమాచారం. మన క్యాలెండర్స్ కి కూడా ఒక చరిత్ర ఉంది. అది ఎలాగ స్టార్ట్ అయిందంటే, నెల్లూరు తమిళ సంఘం అనేసి ఒక దాన్ని ప్రారంభించాం. ప్రారంభించిన తర్వాత శరవణన్, సెంధిల్, తామరై వీళ్ళందరితో కలిసి కూర్చునేసి మాట్లాడుతూ పెరియార్ యొక్క పుట్టినరోజు వచ్చింది. పెరియార్ పుట్టినరోజు తర్వాత, పెరియార్ పుట్టినరోజుకి అందరూ మనంతా కలిసి ఒక చోటుకు పోయాము. అక్కడంతా సెలబ్రేట్ చేసేసి వచ్చిన తర్వాత పెరియార్ యొక్క స్మారక కమిటీ ఒకటి ఏర్పాటు చేసుకునేసి పెరియార్ ఒక భావాన్ని అర్థం చేసుకునేదానికి ప్రయత్నించారు. ఆ ప్రయత్నంతోనే ఆల్రెడీ మన క్యాలెండర్ ని రిలీజ్ చేసే ప్యాకెట్ క్యాలెండర్, చిన్న క్యాలెండర్లు అని ఇయ్యటం దాటి ప్రజలకి సమాచారాన్ని ఇయ్యాలి. అది ఎలా ఇయ్యాలి, ఇలా ఇంత గొప్ప వ్యక్తుల్ని ఫస్ట్ పరిచయం చేయాలి అనేది ఫస్ట్ క్యాలెండర్ లో మనం 6 మందిని తీసుకునేసి దాంట్లో పెరియార్, అవ్వయ్య, భారతీదాసన్, తిరుపనేని రామస్వామి, జాస్వా ఇలాగా గొప్ప వ్యక్తుల్ని పరిచయం చేయాలి, వాళ్ళ యొక్క సమాచారాన్ని పరిచయం చేయాలి అనే ప్రయత్నంతోనే ఈ క్యాలెండర్ ని మనం తీసుకొచ్చాం. క్యాలెండర్ తో పాటు సార్ ఇంకొక గొప్ప పని కూడా అప్పుడు జరిగింది. సారందరూ కూడా ఉన్నారు. ఇది సంవత్సరానికి ఒక క్యాలెండర్ గా ప్రజలకి సమాచారం తీసుకుపోవడంతో ఆగకూడదు అనేసి ఈ పెరియార్ స్మారక కమిటీనే ప్రగతిశీల ప్రజావేదికగా దాన్ని విస్తృతపరిచి దాని ద్వారా ప్రతి నెల మనము ప్రజలతో సంభాషించాలి. ఆ రోజు విషయాల్ని ప్రజలకి అవగాహన కల్పించడానికి చేయాలి అనేసి అది గొప్ప ప్రయత్నం. ఎందుకంటే వేల పాంప్లెట్ ని తయారు చేయడం అది అంత సామాన్యమైన విషయం కాదు. అది మీ యొక్క ఒక సీరియస్ కమిట్మెంట్, ఒక మిలిటరీ డిసిప్లిన్. అంత గట్టిగా ఒక అంటే అధ్యక్షులుగా ఉండే వాళ్ళు ఏదైనా చెయ్యాలంటే దాని బలం ఎక్కడి నుంచి వస్తాయంటే మీ దగ్గర నుంచే రావాలి. ఎందుకు చాలా సంస్థలు నడపలేకపోయారంటే వాళ్ళ కార్యకర్తలు ఆ అధ్యక్ష బాధ్యతలో ఉండే వాళ్ళకి ఆ బలాన్ని ఇయ్యలేరు. మీరు అలాగా సార్ ఏం చెప్తారు, కిషోర్ గారు చాలా విస్తృతంగా ఆలోచిస్తారు, వినూతంగా ఆలోచిస్తారు. దాన్ని మీరు ఇమీడియట్ గా అర్థం చేసుకోగలిగారు. అదే పెద్ద గిఫ్ట్.
మీరు సార్ ఏం చేస్తున్నారు, దాని వెనకాల ఉద్దేశం ఏంటి అనే దాన్ని మీరు చాలా బలంగా నిలబడి సపోర్ట్ చేశారు. 10,000 క్యాలెండర్ ప్రతి సంవత్సరం వేయటం, దాన్ని డిస్ట్రిబ్యూట్ చేయటం అనేది అసామాన్యమైన విషయం. అంత ఈజీగా జరిగేది కాదు. 100 క్యాలెండర్ వేసేసి ఎవరికి ఇవ్వాలని తెలియకుండా ఉండే రోజులు ఉన్నాయి. కానీ ఈ క్యాలెండర్ అలా కాదు, ఉపయోగపడేది. ఏదో ఒక సినిమా స్టార్ ఫోటో కాదు, ఇది బాధ్యత కలిగిన ప్రజలకి తీసుకోపోవాల్సిన క్యాలెండరు. ఇది ఎవరికంటే వాళ్ళకి ఇచ్చినా కూడా ఉపయోగం లేకుండా పోతాయి, దీని విలువ తెలియకుండా పోతుందనేసి దీన్ని పొందే వ్యక్తుల యొక్క అవసరాలు వాళ్ళు ఎలా ఉపయోగించుకుంటారనేసి దానికి అనుగుణంగా ఈ క్యాలెండర్ని మనం పంచిపెట్టగలిగాం. నేను చాలా స్కూల్స్కి, యూనివర్సిటీస్కి పంపించాను ఈ క్యాలెండర్స్. ప్రైవేట్ స్కూల్ చాలా వాటిలో దాదాపు ఒక 10 రత్నం స్కూల్స్ అన్నింటిలో 10 క్యాలెండర్స్ నేను ఇచ్చేవాడిని, అన్ని బ్రాంచ్లో వేసి పెట్టేవాళ్ళు. అంత విలువైన ఒక క్యాలెండర్. ఇప్పుడు మనం చూసామంటే పెద్ద పెద్ద కార్పొరేట్ సంస్థలు సిఎస్ఆర్ ఫండ్ అనేసి ఒక దాన్ని రిలీజ్ చేస్తాయి. అంటే సంవత్సరానికి వాళ్ళకి వచ్చిన లాభంలో ఇంత డబ్బులు సామాజిక బాధ్యతగా ఖర్చు పెట్టాలి అనేది దాని ఉద్దేశం. కానీ మనం కార్పొరేట్ సంస్థ కాదు. ఆ రోజుకి ఆ రోజు బిజినెస్ జరగాలి. ఈ రోజు అంగడి చూసామంటే ఏం లేదు, మనకు నిరంతరమైన ఇన్కమ్ ఏం కాదు. అంగడి తీస్తేనే ఇది. దాంట్లో చాలా వరకు ఆటుపోట్లు, ప్రకృతి కోపాలు చాలా ఉన్నాయి. ప్రకృతి అన్ని రోజుల్లో మనకు సహకరించకపోవచ్చు. ఈ మధ్యలో వానలో చూస్తే నీళ్లు మోకాళ్ళకు పైన పోతుంది. వాన వచ్చిన రోజంతా ఈ సీజన్ వస్తాయి, దాంతో పాటు వాన వస్తాయి. ఇన్ని ఇబ్బందులతో కూడా ఈ సమాజం పట్ల బాధ్యతగా ఏదో గుడికి డబ్బులు కడుతున్నాను ఇస్తున్నాను అనేసి, ఏదో తిరణాలకి వినాయక చవితికి సెంటర్లో మేము బొమ్మ పెడుతున్నామని కాకుండా ప్రజల యొక్క ఆలోచన విధానాన్ని మార్చాలనే ఒక ప్రయత్నానికి మీరు కాంట్రిబ్యూట్ చేయటం, మీ వంతుగా ఒక సోషల్ రెస్పాన్సిబిలిటీతో ఈ సమాజం పట్ల ఉండేది అనేది అతి గొప్ప విషయం. దీన్ని నెల్లూరు సమాజం గుర్తించింది. సండే మార్కెట్ అంటే విజ్ఞానవంతులు, చదువుకున్న వాళ్ళు, తెలివైన వాళ్ళు, చాలా పద్ధతి కలిగిన వాళ్ళు. మొన్న మనకు స్పోర్ట్స్ జరిగినప్పుడు కూడా చూశాను, ఎంతగా క్రమశిక్షణ కలిగిన వాళ్ళంటే నేను వచ్చి కూర్చునేసి చూస్తే చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు కూడా ఎక్కడ కూడా ఒక్క మాట కూడా ఈరోజు చట్టసభల్లోనే మనము వినలేని అన్ని మాటలు వింటున్నాం. చట్టసభల్ని కూర్చునేసి పిల్లలతో చూస్తున్నప్పుడు జాగ్రత్తగా చూపించాలి, మ్యూట్ అయ్యేండి అబ్బా దానికి అనే పరిస్థితుల్లో రిమోట్ ని చేతిలో పెట్టుకునేసి చూడాల్సిన పరిస్థితుల్లో మీరు ఆ రోజు గేమ్స్ ఆడుతున్నప్పుడు మిమ్మల్ని నేను పక్క నుండి గమనించా. నేను వచ్చింది మీకు అందరికీ కూడా తెలుసు. కానీ మీలో ఒక్కరు కూడా పొరపాటు మాటలు వాడలేదు, ఎక్కడ కూడా అది జరగదు. అంత క్రమశిక్షణ, అంత పద్ధతి. తమిళంలో మనకు నేర్పించిన 3 పదాలు కడమై, కన్నియం, కట్టుపాటు. ఇదన్నీ అక్కడ ఉందా లేదా అని తెలియదు. అది 3టిని మీ దగ్గర నేను వచ్చిన ప్రతిసారి చూసేసిపోతాను. మీరు ఇన్స్పిరేషన్. ఎంతమంది ఈ క్యాలెండర్ని చదువుతారనేసి నాకు తెలియదు, ఎందుకంటే తెలుగు ఎంతమందికి వస్తాయని తెలియదు. ఒక ప్రయత్నం కూడా చేయొచ్చు, దీన్ని తమిళంలో అనువదించి మన ఊరికి కూడా పంపించారు. మీరు ఇక్కడ ఎలాగ జీవిస్తున్నారని వాళ్ళకి తెలియాలి కదా. నెల్లూరులో అందరికీ తెలుసు మీరెవరని. మీరు వచ్చిన ఊర్లో వాళ్ళకి తెలియాలి, ఓహో మన దగ్గర నుంచి పోయిన వాళ్ళు ఇంత గొప్పగా ఉన్నారు. అది తెలియాలంటే దీన్ని ట్రాన్స్లేట్ చేసి మన బంధువులకి ఒక పెళ్లిలో పోయినప్పుడు ఏదో ఒక విషయంగా మనం పోతాం, ఏదో ఒకటి గిఫ్ట్ ఇవ్వాలి అనిపిస్తుంది. మనం ఇచ్చే గిఫ్ట్ తో పాటు ఈ పుస్తకాన్ని కూడా ఇవ్వడం ద్వారా వాళ్ళందరికీ మీరెవరో అనే దాన్ని తెలియజేసేదానికి ఉపయోగపడుతుంది. ఇంకొక విషయం కూడా,
నేను ఇక్కడ గుర్తు చేసి ముగిస్తాను. మనం కరపత్రాల బుక్ ఒకటి వేసాం. ఆ కరపత్రాలకు సంబంధించి ఈ రోజుకి ఆ పుస్తకం ఇప్పుడు మన ఎమ్మెల్సీ గారు చెప్పినట్టు ఎంతో రిలవెంట్ గా ఉంటాయి. డాక్యుమెంటెడ్ ఫ్యాక్ట్స్, దీంట్లో ఎక్కడ కూడా డిస్టోర్షన్ అనేది లేదు. అంటే ఖచ్చితంగా నమ్మి మాట్లాడాలి. 2 చోట్ల నుంచి మనము సమాచారాన్ని పొందొచ్చు. ఒకటి, ఎవరైనా చెప్పిన దాన్ని వినటం ద్వారా మనం మాట్లాడే మాటలు 2 మార్గాల నుంచే వస్తాయి. మనకు నోట్లో మాటలు ఒకటి రావాలంటే 2 మార్గం. ఒకటి, ఎవరైనా మాట్లాడిన దాన్ని విని మనం తిరిగి చెప్పటం. అది న్యూస్ అయినా ఉండొచ్చు, లేదైనా ఫ్రెండ్స్ గా మాట్లాడుకున్నదైనా ఉండొచ్చు. మనం ప్రైమ్ మినిస్టర్ గురించి మాట్లాడగలము, దేని గురించి అయినా మనం మాట్లాడగలం. అంటే మనం వినిన దాన్ని తిరిగి చెప్పడం. ఇంకొకటి, చదివి చెప్పడం. చదివి చెప్పేదానికి ఇప్పుడు మన సార్ చెప్పినట్టు పేపర్ చదవకండి అంటే ఏంటి అర్థం అంటే దాంట్లో నిజం లేదు, చాలా వరకు వక్రీకరించిన విషయాలే ఉన్నాయి అనేసి. ఇటువంటి పరిస్థితుల్లో మనకు అథెంటికేటెడ్ గా ఏదైనా ఒక విషయాన్ని మాట్లాడేదానికి, అవును ఇది కరెక్ట్, మనం చెప్పిన మాట సత్యం అని చెప్పుకునేదానికి ఉపయోగపడేలాగా ఒక పుస్తకం తీసుకురావటం అంటే అది చాలా గొప్ప విషయం. ఇది చాలా సంవత్సరాలకి నిలబడిపోతాయి. ఈ బుక్ ఉన్నంత వరకు సండే మార్కెట్ యొక్క గొప్పతనం ప్రజలకి తెలుపుతూనే ఉంటాయి. ఇది 100 సంవత్సరాలు నిలబడుతుంది. అలాగనే సండే మార్కెట్ లో ఈ తరం నాయకులు ఎంత గొప్పగా ఆలోచించారు మనం చెప్పుకుంటాం. ఆ రోజు స్వాతంత్ర దినంలో ప్రజలు ఇలా ఉన్నారు, నాయకులు ఇలా ఉన్నారంటే ఏదో ఒక తరంలో సండే మార్కెట్ లో ఇంత గొప్ప వ్యక్తులు ఉండి సమాజానికి సేవ చేశారని చెప్పేదానికి ఒక మోనుమెంట్ గా దీన్ని మీరు తీసుకువచ్చిన దానికి మీకు అందరికీ నా శుభాకాంక్షలు, ధన్యవాదాలు. థ్యాంక్ యూ. ప్రతి సంవత్సరం మనం ఒక ప్రత్యేక సబ్జెక్ట్ వేసుకునే సంచిక క్యాలెండర్. ఈ 15 సంవత్సరాల క్యాలెండర్ని ఒకే వేదికపై తెచ్చి ఆ క్యాలెండర్ని ఒక మ్యాగజైన్గా తయారు చేసి దీన్ని ఆవిష్కరణ సభకు మన ఆహ్వానం మేరకు పిలిచిన పెద్దలందరూ వచ్చి ఈ సభకు మ్యాగజైన్ ఆవిష్కరణ చేసి వారి అమూల్యమైన సందేశాలను వాళ్ళందరికీ ఇచ్చి దాదాపు అన్ని విషయాల్ని వాళ్ళందరూ వివరంగా తెలియజేశారు. అదేవిధంగా ఒక సామెత ఉంది, ఒక చిరిగిపోయిన చొక్కాను వేసుకోండి, ఒక పుస్తకాన్ని చదవండి అన్నారు. ఇట్లా మన డబ్బు సంపాదించడం గొప్ప కాదు, విజ్ఞానం పెంపొందించడం గొప్ప. ముఖ్యంగా చెప్పాలంటే మనందరికీ చాలా మంది తెలుసో తెలీదో, మనం వేసిన క్యాలెండర్లు రాష్ట్రం మొత్తం మీద మూలన వెళ్తున్నాయి. ఫోన్ల ద్వారా పిలిచి మరి తెప్పించుకుంటున్నారు. ఇంతటి జ్ఞానం ఉన్న మన క్యాలెండర్లని ఈరోజు మనం ఈ విధంగా ఆవిష్కరించడం మనందరికీ ఆనందదాయకం. కాబట్టి సభకు వచ్చేసిన పెద్దలకు మరియు జనవాడి సభ్యులకు అందరికీ ధన్యవాదాలు తెలుపుతూ ఇంత ప్రసంగం ముగిస్తున్నాను.